தேவாருடைய சிவனே போற்றி. எந்நாட்டவர்க்கும் இறைவா போற்றி. ஏகம்பத்துரை எந்தாயி போற்றி. பாகம் பெண்ணுருவானாதி போற்றி. காவாய் கனகத்திரளே போற்றி. கைலை மலையானே போற்றி போற்றி. சிகற்பக விநாயகம்பதே மகா கணபதி ஸ்ரீ வள்ளி தேவசேனா காந்தஸ்மரணம் ஜெய் ஜெய் சுப்பிரமணியோ ஷியாமலா வேடலையே ஜெகதம்பிகே சித்சபேசா சிவசிதம்பரம் நம சிவஹாயே ஜெகதம்பிகே ஜானகி காந்தஸ்மரணோ ஜெய் ஜெய் ராம ராமா. வெற்றிவேல் முருகனுக்கு அரஹரோஹரா. கோவிந்த நாம சங்கீர்த்தனம் கோவிந்தா கோவிந்தா. ஜெய் ஆதிபரா சக்திக்கு ஜெய ஜெயா. ஓம் சிவதனையவரேட்டோ சர்வகல்யாணமூர்த்தியோ பரசுகமலஹஸ்தோ பூஷிதோ மோதகேன அருணகுதமமாலா வியாழம்போதரோந்தோ மம ஹிருதய நிவாசோ ஸ்ரீ கணேசோ நமாமி. நிக்ருஸ்வைர சமாயுதைர் காலே ஹரிதவாமாவன்னே இந்திராஜாஹி சகஸ்ரயோ அக்னி பிராணி வஜனஹ வாஜுஸ்வேதா சகத்ரக சம்பத்சரோ விஷுவருணை நித்யாத்யனுஜாரஸ்தபா சுப்பிரமணியோஹம் சுப்பிரமணியோஹம் சுப்பிரமணியோஹம். ஓம் த்ருவந்தே ராஜா வருணோ த்ருவந்தேவோ ப்ரஹஸ்பதிஹ த்ருவந்த இந்திரஜாக்னிச்சராசந்தாரயதாம் த்ருவோ பர்வத இவா விஜாஜலிஹ இந்திரா இமேஹ த்ருவதிட்டா இகராஷ்டிரமுதாரயா அபிவிட்டன் பிரதயன்னஹ அதரே சந்தி சத்ரவஹ இந்திரா இமேஹ விருத்ராஹ திட்டா. முகூர்த்தோஸ்து சுபமுகூர்த்தோஸ்து சுப்ரதிஷ்டிதமஸ்து. உனக்கு பணி செய்ய உன்றனை என்னாலும் நினைக்க வரம் எனக்கு நீதா. மனக்கவலை நீக்குகின்ற தென்மதுரை நின்மலனே எவ்வுலகமும் ஆக்குகின்ற சொக்கநாதா. தேசங்களிடையே நாமமீர் கொண்டு தசநாதம் ஒளித்திட தம்மை நூல்கள் ஏற்றி சித்தர்களை நின்று சீவசமாதியாகி பின்மாளிருஞ்சோலையில் குருவாய் நின்றருளும் ராமதேவா நின் சரணம் சரணம். 15 சித்தர் சுவாமினே நமஹ. நவகோடி சித்தர் சுவாமினே நமஹ. நவநாத சித்தர் சுவாமினே நமோ நமஹ. படிக்கும் பெரும்புகழ் பஞ்சமி அன்பரே அடிக்கும் இரும்புதடி கொண்டு வைகள் அவர் உறுதி. படிக்கும் பெரும்புகழ் பஞ்சமி அன்பரு பகைமர்தமை அடிக்கும் இரும்புதடி கொண்டு பேய்கள் அவர் உறுதி. குடிக்கும் குடர் கொண்டு தோல் மாலையிட்டு உலாவே மன்று நடிக்கும் வாராகி நடிக்கும் வாராகி 16 உலகம் நடுங்கிடவே. ரகுவாராதி அம்பிகா திருத்தாள் திருப்படிகள் போற்றி போற்றி. ஆச்சாரியா சகலிஹிருத்யா ஆத்மதத்தாஜஸ்வதா வித்யாதத்தாஜஸ்வதா சிவதத்தாஜஸ்வதா. ஓம் அபவஸ்பரிஷ்யா. अक्षदानेने गृहीत्वा पवित्रवाणीः पवित्रं धृत्वा रुद्यास्यामहमे नमसोपसत्यः मित्रं देवमित्रदयन्नोऽस्तु अनुराधङ्गविहावृद्धयन्तः शतं जीवेम शरदः सवीरा पवित्रं धृत्वा आचार्याः अस्मिन् श्रीगुरुं प्रार्थ्य सदाशिवसमारम्भां श्रीखण्डसमाचरयाम् अस्मदा आचार्यः पर्यन्तां वन्दे गुरुं परम्परां षड्गुरुधरणारविन्दाभ्यां नमः। आचार्यः अक्षदानेने गृहीत्वा यत्र यत्र क्रियारम्भे भुट्टिभ्यां मूर्तिनिरेधिगा विनादक नमस्कृत्यं कुट्टनं पञ्चवारकम् अमृतेनैव सुसुम्नायां सरिदामिव सागरम् मूलाधारस्थ विघ्नेहं प्रात्यघर्म शुभापघम् हस्तोद्वाम सद्यस्य मुट्टिमुद्रां प्रकल्पयेत् मध्यमाङ्गुलिः सैव मस्तके सम्प्रताडयेत् अमृताप्लवनं सैव विघ्नराजं प्रियं भवेत्। शुक्लां भरधरं विष्णुं दशिवर्णं चतुर्भुजो प्रहन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये संहिताया प्राणानायम्य अमृतं ब्रह्म भूर्भुवसुवरो भवो ममोवात् समस्ते दुरिदे क्षयद्वार श्री पार्वती आज्ञेय परमेश्वर परमेश्वरी प्रीत्यर्थं महागणपति स्वामिनाः प्रसादबलसिद्ध्यर्थो तदेव लग्नं शिथिनं ददेव ताराबलं चन्द्रबलं ददेव विद्याबलं देवबलं ददेव लक्ष्मीपदे दे गौरीपदे दे वाणीपदे दे अङ्गुरिहं स्मरामि। अद्य करेह मानस कर्मण निर्विघ्नेन परशमाब्जार्थं विशेषादि मंगल पंचम्यां जपहोम आरंभस्याः आदौ विघ्नेश्वर पूजायाम् अद्य करेः अक्षदान उत्तरदो निरस्य अववस्परिष्या आचार्याः आचार्याः सामानर्घ्य परिकल्प्य गन्धं निषिभ्य पुष्पं निषिभ्य ॐ आभो वा इदहं सर्वं विश्वभूतानामाभो प्राणामामाभो वसवापन्नामाभो अमृताभसन्धानाभो विराडाभ स्वरणाभसन्धां स्याभो ज्योतिहं स्याभो यजहं स्याभ सत्याभ सर्वदेवता आभो ॐ भूर्भुवः स्वः प्रणवे।